먹어, 고기 많아. 잘했어. 살짝 벗어놓고. 본격적으로 먹어볼까나? 시커 먹어놓고 이제 본격이야. 이제 시작이야. 본 게임 시작. 그래? 김치 하나 쫙 올려서. 무시 먹어볼래, 무시? 무시 잘라줄까? 굉장히 맛있어, 잘라. 누룽지만 먹으면 되네. 누룽지 좀 먹으면 속 엄청 부드러워. 야, 우리 옛날에는 젓가락 툭 찍어갖고, 어? 이래갖고, 그렇게 먹었다. 맛이 너무 잘 들었다. 와, 진짜 맛있다. 멋있는 소리가 안 나, 막. 아, 석박지 성공인데. 문제를 살리잖아. 나 들어온다. 오, 석박지 넣어. 아이고, 이거 우리 사이 줘야지. 아유. 누룽지가 더 맛있어. 누룽지 구수하네. 응. 아이고. 아주 누룽지가 얼마나 맛있는데. 나는 두 그릇 째네. 고기랑 먹은데. 먹었어. 안 보여. 뭐도 이렇게 비 먹으면 더 맛있어. 이가 시려. 비 먹어봐. 더 맛있어. 더 맛있지, 비 먹으니까. 잘라 먹는 거보다. 또 달라. 이 맛에 석박지 담지.
내가 쑥 빠졌어. 비닐이 트니까 그냥 킬걸. 또 없을 때보다 훨 낫네. 아이고야. 배불러. 아 진짜 닭 한 마리 다 먹었다. 음.